އައްސަލާމު ޢަލައިކުމް. ޖަމްޢިއްޔަތުލް ޤަލަމް ފަރާތުން އަޅުގަނޑު މި ބައްދަލުކޮށްލީ، ޖަމްޢިއްޔާގެ ފަރާތުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މިސްކިތް ޕްރޮޖެކްޓް ހަތަރެއް، މަސްޖިދުއް ރަޙްމާ މަރާމާތު ކުރުމާ އާބާތުރިފިލުވުމުގެ މަސައްކަތާ ބެހޭ މަޢުލޫމާތު ތިޔަ ފަރާތްތަކަށް ހިއްސާ ކޮށްލުމަށްޓަކާ. އެގޮތުން މި ޕްރޮޖެކްޓްގެ ދަށުން ކުރަން ރޭވިފާ ހުރި މަސައްކަތްތަކަށް ބަލާލާއިރު، މިސްކިތަށް ވަންނަން ހުރި ދޮރުތައް ފުޅާ ކުރެވިގެންދާނެ. އަދި ސަހަރާއަށް ވަންނަން ހުރި ދޮރުވެސް މިހާރަށްވުރެ ފުޅާ ކުރެވި، މިސްކިތު ގޯތި ތެރޭގަ ގާފޮޅު ރާނާ، ގަސް އިންދާ ބަގީޗާތަކާ ވޯކްވޭ ވަކިވާނެހެން ގާ އެތުރުމަށް ހަމަޖެހިފަވޭ. މީގެ އިތުރުން ފަސޭހަކަމާއެކު ގަސްތަކަށް ފެންދެވޭނެހެން ފެންވަޔަރު ކުރެވި، ފެން އިސްކުރުތައް އިތުރު ކުރެވިގެންދާނެ. އަދި މިސްކިތުގެ ގޯތި ތެރޭގަ ގާޑަން ލައިޓު ހަރު ކުރެވިގެންދާނެ. އާދެ، މި މިސްކިތަކީ 200 އަހަރަށްވުރެ ގިނަ އަހަރުވެފައިވާ މިސްކިތެއްކަމަށް އަޅުގަނޑުމެން ކާބަފައިން ފަރާތުން މަޢުލޫމާތު ލިބިފައިވޭ. މި މިސްކިތަކީ ރަށުގެ އާސާރީ ބިނާއެއްކަމުން ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ޒިޔާރަތްކުރާ މިސްކިތެއްވެސްމެ. އެހެންކަމުން މިސްކިތާ ބެހޭ މަޢުލޫމާތު ފެންނާނެހެން ބޯޑެއް ބެހެއްޓުމަށް ވެސް ހަމަޖެހިފަވޭ. ހަމައެއާއެކު ސަހަރާ ރޭގަނޑު ވަގުތުގަ ބޭނުންކުރަން ޖެހިއްޖެ ހާލަތެއްގަ ބޭނުންކުރެވޭނެހެން ލައިޓު ހަރުކުރެވި އެ އިންތިޒާމުވެސް ހަމަޖެއްސޭނެ. މީގެ އިތުރުން މިސްކިތުގައި މިހާރު ހުރި ވޯކްވޭ ފުޅާކުރެވި، ފަސޭހައިން ފެން ހިންދޭނެ ގޮތަށް ވޯކްވޭ ބަދަލު ކުރެވޭނެ. އަދި ވަޅުތަކުގެ ރެނދުތައް ބައްދާ މަތިގަނޑުތައް މަރާމާތު ކުރެވިގެންދާނެ. މިސްކިތުގެ އެތެރޭގެ މަސައްކަތްތަކަށް ބަލާލާއިރު، ކުލަފާބާފާ ހުރި ތަންތަން ރަނގަޅުކޮށް، މިސްކިތުގެ އެތެރެޔާ ބޭރުގަ އާ ކުލަ ލެވިގެންދާނެ. އަދި މިހާރު ހުރި ހުރިހާ ލައިޓްތަކާ ފަންކާތައް ބަދަލު ކުރެވޭނެ. ހަމައެއާއެކުގަ ލަކުޑީގަ ވުޑްޑޭލާ ޓްރީޓް ކުރެވިގެންދާނެ. އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން އޮތީ، މި ޕްރޮޖެކްޓު ނިމޭއިރު މިސްކިތުގެ ފްލޯގަ ނެވިލޯން ވެސް އެޅިގެންދާނެ، އިންޝާﷲ. ނިންމާލުމުގެ ކުރިން ޖަމްޢިއްޔާގެ ފަރާތުން ހެޔޮއެދޭ ފަރާތްތަކުގެ ދީލަތި އެހީތެރިކަމާއެކު މިހާރު ކުރިއަށް ގެންދެވިފާ ހުރި ބައެއް ޕްރޮޖެކްޓްތަކުގެ މަޢުލޫމާތު ވެސް ހިއްސާ ކޮށްލާނަން. އެގޮތުން ފުރަތަމަ ޕްރޮޖެކްޓްގެ ގޮތުގަ ދަނގެތީ މަސްޖިދުލް އަބީބަކުރު ޞިއްދީޤު، ރަށުމީހުން ކިޔާ ގޮތުންނަމަ ބަނދަރު މިސްކިތުގެ ނެވިލޯނު އެޅުމުގެ މަސައްކަތް ކުރެވިފަވޭ. އަދި ދެވަނަ ޕްރޮޖެކްޓްގެ ގޮތުގަ މަސްޖިދު ތަޒްކިރާ ޖެޓީ މިސްކިތުގެ ވުޟޫކުރާ ބަޔާ ދެ ފާހާނާ މަރާމާތުކޮށް އާބާތުރަ ފިލުވިފަވާނެ. ހަމައެއާއެކުގަ ތިންވަނަ ޕްރޮޖެކްޓްގެ ގޮތުގަ މި މިސްކިތުގެ ވުޟޫކުރާ ބަޔާ ފާހާނާ މަރާމާތުކޮށް އާބާތުރަ ފިލުވުމާއެކު އިތުރު ގުދަނެއް ވެސް ހެދިފަވާނެ. ޝައްކެއްވެސް ނެތް، މިފަދަ ޕްރޮޖެކްޓްތައް މި ނިންމާލެވެނީ އެކިއެކި ފަރާތްތަކުގެ ދީލަތި އެހީތެރިކަމާއެކުގަ. އެގޮތުން މިދިޔަ ރަމަޟާން މަސް ތެރޭގަ މިވަނީ ހަތަރުވަނަ ޕްރޮޖެކްޓަށް އެހީތެރިވުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ. އެހެންކަމުން ކުރީގެ ޕްރޮޖެކްޓްތަކަށް ތިޔަ ފަރާތްތަކުން ދެއްވާފައިވާ އެހީތެރިކަމާ ތަރުހީބު މި ޕްރޮޖެކްޓަށް ވެސް ލިބޭނެ ކަމަށް ޔަގީން ކުރަން.